옆으로 치고 들어오면은 엉덩이를 세워두면서 이렇게 치고 들어오면은 반대쪽 더 들어가야지. 치우고 더 들어가야지. 그러면은 여기서 위에서 다리를 치우면 한쪽으로 치우면 그대로 이쪽 들어오겠죠. 세워치고 바로 올리고 이쪽 들어오면은 세워치고 바로 올리고 세워치고 바로 올리고 세워치고 바로 올리고 치고 올리고 치우면 손 보세요. 한 손 이쪽 어깨, 한 손은 이쪽으로, 이쪽 어깨랑 이쪽으로 대고 손 치고 다시 약세. 이쪽으로 들어오면은 여기 그리고 세워 치고 다시 약세. 여기 아까처럼 세워 치고 이발 뛴 상태에서 발을 스위치 스위치하면서 그렇죠. 세워 치고 세워 치고 이렇게